ที่ห้องประชุมโรงเรียนวิทยาศาสตร์จุฬาภรณราชวิทยาลัยมุกดาหาร จังหวัดมุกดาหาร นายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานในพิธีเปิดงานวันครูครั้งที่ 70 ประจำปี 2569 ของจังหวัดมุกดาหาร โดยมีข้าราชการครูและก็บุคลากรทางการศึกษา จากทุกสังกัดในจังหวัดมุกดาหาร เข้าร่วมพิธีจำนวนกว่า 800 คน เพื่อรำลึกถึงพระคุณบูรพาจารย์ และก็เชิดชูเกียรติครูผู้มีคุณูปการต่อวงการศึกษา ภายใต้คำขวัญวันครูประจำปี หนึ่งคำขวัญ หนึ่งสถานศึกษา One Slogan One School นั่นเองนะคะ โดยทางผู้ว่าราชการจังหวัดมุกดาหารก็ได้กล่าวให้โอวาทแก่ครู และก็บุคลากรทางการศึกษา พร้อมกับมอบเกียรติบัตรแก่ข้าราชการครู และก็บุคลากรทางการศึกษาดีเด่น เพื่อเป็นขวัญกำลังใจในการปฏิบัติหน้าที่ และก็ส่งเสริมให้ครูตระหนักถึงบทบาทหน้าที่ที่สำคัญ ในการพัฒนาคุณภาพการศึกษา และก็เรื่องของเยาวชนของชาติ สำหรับการจัดงานวันครูในเทื่อนี้ก็เป็นความร่วมมือของหน่วยงานทางการศึกษาทุกภาคส่วนในจังหวัดมุกดาหาร เพื่อแสดงออกถึงความสามัคคี ความกตัญญูกตเวที และก็ความภาคภูมิใจในวิชาชีพครู อันเป็นรากฐานสำคัญของการพัฒนาประเทศต่อไปค่ะ